สวัสดีจ้าพี่น้อง มื้อนี้รู้สึกเปรี้ยวปากอยากกินบักม่วง บักม่วงต้นนี้ก็อยู่หลังบ้านนะจ๊ะ ผู้สาวปลูกไว้ให้ ปลูกได้ 3 เดือนนี่ละ ได้กินหน่วยแล้ว ดีดี ที่จริงหน่วยมันดกกว่านี้เด้อจ้ะ คุณสาเพิ่นตัดออก ย้านต้นบักม่วงมันบ่ใหญ่ว่าซั่น คุณเมียก็เครียดอยู่ ได้เหลือไว้ให้กินสี่หน่วยหนึ่งแหม โอ้ย กะเถียงกันอยู่เด้พี่น้อง ก็เรื่องบักม่วงเนี่ย แต่กะเถียงสู้เขาบ่ได้ เขารักกันหลายกว่า เฮาก็สะออนผัวอยู่ดอก ลาวมักปลูกนั่นปลูกนี่ไว้ให้ แล้วลาวก็มักวางแผนอนาคตไว้ เออ เฮาปลูกต้นไม้ไว้ปีนี้ อีก 5 ปี 6 ปี เฮาก็ได้กิน ก็เหมือนกับการวางแผนชีวิตนั่นน่ะ ลาวบอกว่า ปีนี้เราเก็บเงินได้เท่านี้ ปีหน้าเราจะทำอะไรบ้าง อีก 2 ปีเราจะมีอะไร อีก 5 ปีเราจะมีอะไร อีก 10 ปีเราต้องมีอะไร เว้าไปเว้ามา การปลูกต้นไม้ก็คือการใช้ชีวิตเด้ล่ะเนาะ ถ้าเฮาตั้งใจปลูกต้นไม้ปีนี้ ขยันรดน้ำพรวนดิน ใส่ปุ๋ยมัน ดูแลวัชพืชให้ดี อีก 5 ปี 6 ปี เฮาก็ได้กินหน่วย ได้กินผลงามๆ คันแม่นเฮาขยันปีนี้ ตั้งใจทำงาน ตั้งใจเก็บเงิน เอาไปลงทุนอิหยังสักอย่าง แล้วเฮาก็ตั้งใจดูแลมันบักอย่างดี อีก 5 ปี 6 ปีข้างหน้า เฮาก็จะได้รับผลของมัน ผลกำไร ผลไม้ ผลผลิต เออ ก็คิดไปได้เด้เนาะพี่น้องเนาะ เว้าไปเว้ามาเห็นบักม่วงแล้วก็โสมปากแล้วบัดทีนี้ ต้วยคำโป่มๆ เนาะ ใส่ไข่เยี่ยวม้า ข้อยมักเด้นี่ สไตล์ข้อยคัก ไผอยากเฮ็ดกินตามก็ไปเฮ็ดกินเด้อ ไผบ่มักก็แล้วแต่เด้อ ข้อยมัก